បាទលោកនាយកទីមន្ត្រីទោះបីជាអ្នកស្រុកជាវណ្ណីទើបតែត្រូវបានព្រះមហាក្សត្រចេញប្រតិកម្មលើកលែងទោសហើយក៏ដោយក៏ប៉ុន្តែអ្នកស្រីនិងអ្នកបង្កប្រាំអ្នកផ្សេងទៀតត្រូវសាលាដំបងរាជធានីភ្នំពេញសម្រេចឲ្យជាប់ពន្ធនាគាររយៈពេល 6 ខែលើសំណុំរឿងចាស់មួយកាលពីឆ្នាំ 2002 ពីបទគម្រាមសម្លាប់អតីតអ្នកតំណាងបង្កប់ម្នាក់ ការសម្រេចរបស់តុលាការបែបនេះគឺធ្វើឡើងក្នុងសវនាការមួយនៅព្រឹកថ្ងៃទី 24 សីហានេះប៉ុន្តែតុលាការអនុញ្ញាតឲ្យអ្នកស្រីទេវនីនិងអ្នកបង្កប្រាំអ្នកផ្សេងទៀតឲ្យនៅក្រៅឃុំដោយព្យួរទោសបាទអ្នកស្រីសុជីវីរាយការណ៍ព័ត៌មាននេះ4ថ្ងៃក្រោយចេញពីពន្ធនាគារសកម្មជនបង្កអ្នកស្រីទេវនីត្រូវបានតុលាការក្រុងភ្នំពេញសម្រេចឲ្យមានទោសប្រាំមួយខែបន្តទៀតគិតចាប់ពីថ្ងៃទី 24 ខែសីហាតទៅប៉ុន្តែក៏ត្រ
ពួកគេនឹងប្តឹងទៅសាលាឧទ្ធរឲ្យទម្លាក់ចោលការចោទប្រកាន់នេះ អ្នកស្រីទេវនីថ្លែងឲ្យអាស៊ីសេរីដឹងនៅក្រោយការចោទប្រកាន់ថាសំណុំរឿងនេះភាគីដើមបណ្តឹងគឺអតីតសកម្មជនបង្កលោកស្រីលីមុំបានដកពាក្យបណ្តឹងរួចហើយមិនគួរណាតុលាការនៅបន្តសំណុំរឿងនេះទៀតទេអ្នកស្រីយល់ថាការបន្តសំណុំរឿងនេះប្រហែលជាក្រុមអ្នកស្រីត្រូវជាប់បណ្តឹងអាជ្ញាដែលប្តឹងដោយប្រតិអាជ្ញា ແລະនៅតំបន់បង្កអេសាតែជំនុំនឹងជំនួយដូចនេះនឹងចាឲ្យចាក់លើទឹកនឹងទៀតក៏រកពួកខ្ញុំទៅបួនអ្នកនឹងក៏បានសម្រេចចិត្តថានឹងបន្តប្តឹងទៅតុលាការតទៅអញ្ចឹងណាអ្នកបង្កម្នាក់ទៀតដែលត្រូវតុលាការយកសំណុំរឿងចាស់មកដាក់ទោសដែរនោះគឺលោកស្រីង៉ែតខុនហៅយាយម៉ាមីដែលមានវ័យជរាណាស់ទៅហើយបានបដិសេធថាលោកស្រីនិងអ្នកសហគមន៍បង្កផ្សេងទៀតមិនបានប្រព្រឹត្តដោយការចោទប្រកាន់នោះទេ លោកស្រីនឹងអ្នកសហគមន៍បង្កផ្សេងទៀតដើម្បីជាការផ្តល់យុត្តិធម៌ដល់ពលរដ្ឋស្លូតត្រង់អ្នកស្រីទេវនីនិងអ្នកបង្កដែលត្រូវជាប់ទោសជាថ្មីទៀតនេះប្រាប់ថាការសម្លាញ់របស់តុលាការបែបនេះគឺធ្វើឡើងមួយថ្ងៃក្រោយលោកហ៊ុនសែនព្រមានថាអ្នកដែលទើបតែត្រូវដោះលែងពីពន្ធនាគារគឺអាចនឹងត្រូវចាប់ដាក់ពន្ធនាគារជាថ្មីទៀតបើនៅតែហ៊ាននិយាយរិះគន់របស់លោកនោះ ប្រធានគ្រប់គ្រងការិយាល័យខ្លមឺតការរំលោភសិទ្ធិមនុស្សនៃអង្គការសិទ្ធិមនុស្សលីកាដូលោកអំសំអាតដែលតាមដានដំណើររឿងនេះនិយាយថាតុលាការធ្លាប់កាត់ក្តីរឿងនេះម្ដងរួចមកហើយកាលពីឆ្នាំ2017ប៉ុន្តែបានលើកពេលលោកអំសំអាតសង្កេតឃើញថាបើផ្អែកលើភស្តុតាងគឺมันគ្រប់គ្រាន់សម្រាប់ធ្វើការចោទប្រកាន់នៅក្នុងរឿងនេះឡើយ ខ្ញុំគិតថាទឹកមុខនេះវាហាក់ដូចជាមានវិមតិសង្ស័យច្រើនណាស់ហើយมันមានផុសតាងគ្រប់គ្រាន់ទេក្នុងការសម្រេចតែយ៉ាងណានេះវាជាសេចក្តីសម្រេចរបស់ស្លាតមូរីនេះក៏មិនមានអ្នកថាអធិប្បាយយ៉ាងណាទេមិនសង្ឃឹមថាស្លាតតសកម្មជនដីធ្លីសហគមន៍បង្កក់អ្នកស្រីទេវនីដែលធ្លាប់ជាប់ពន្ធនាគារជាច្រើនលើច្រើនសារមកហើយនោះទើបតែត្រូវប្រាំហាក់ខ្សាត់ចេញប្រតិកម្មក្រិត លើកឡើងទោសជាថ្មីម្ដងទៀតកាលពីយប់ថ្ងៃទី20ខែសីហាអ្នកស្រីទេវនីនិងស្ត្រីបង្កប៣នាក់ទៀតត្រូវប្រាំហាក់ខ្សាត់លើកឡើងទោសទៅតាមការស្នើរបស់លោកហ៊ុនសែនដែលអ្នកទាំង៤ត្រូវបានតុលាការផ្តន្ទាទោសពីបទប្រមាថអ្នករាជការសាធារណៈនិងប្រឆាំងអ្នករាជការសាធារណៈដែលមានស្ថានទម្ងន់ទោសចំពោះអ្នកស្រីទេវនីប្រតិកម្មប្រធានការលើកឡើងទោសក៏គ្រប់ដណ្ដប់ទៅលើបទហិង្សាដល់ចេតនាមានស្ថានទម្ងន់ទោសដែលប្រតិអាជ្ញាបាន
ប្រធានាធិបតីបារាំងបានប្រកាសថាប្រទេសកម្ពុជានឹងមិនអនុញ្ញាតឲ្យមានការបោះឆ្នោតជ្រើសតាំងប្រធានាធិបតីថ្មីនៅក្នុងតំបន់ដីក្រហមនេះប្រសិនបើមានការបោះឆ្នោតជ្រើសតាំងប្រធានាធិបតីថ្មីនៅក្នុងតំបន់ដីក្រហមនេះប្រសិនបើមានការបោះឆ្នោតជ្រើសតាំងប្រធានាធិបតីថ្មីនៅក្នុងតំបន់ដីក្រហមនេះប្រសិនបើមានការបោះឆ្នោតជ្រើសតាំងប្រធានាធិបតីថ្មីនៅក្នុងតំបន់ដីក្រហមនេះប្រសិនបើមានការបោះឆ្នោតជ្រើសតាំងប្រធានាធិបត
ในปีนี้ยังหนึ่งมีนวิธีการสนับสนุนสิทธิ์ได้ยังในจิตใจถักตาสิทธิ์ได้เพียบระบบเนี่ยจบคมคือสัตว์ในเลือดมนุษย์ใจมันเนี่ยจะเนี่ยสมรจหรือก็อย่างนาบาดลุนในจิตใจมิตรีลูกสมรสีเลือกลางทางลูกหงส์ใส่ใจตายบังคมจัดดอกเลยเนี่ยโดนโยบายจังอ้อในเปิดชัดทำนี้โดยซาตาระบบนี่ตัวจระรองสมเพียรปีศาจก้มอ่อนตัดจีด ในเพียงโยกเคยทากาดอกเลยเนี่ยจบคมเจียมันดามันดาหนึ่งกลุ่มรงดอกเลยเนี่ยจบคมจะจานเนี่ยเซิงเตียดได้เจเนตโจนโยบายคือเหมือนการล้างดอกใจต้อนตีเอาไว้การล้างดอกสัตว์การกอลโตจมตื้อหนึ่งการประเมินดาตนาการมันไทม์ปีสหกรมอันตรายเจียดจมพวกการรวมลบสถิติมนุษย์หนึ่งการบ่มไพร์ลที่ประเจี๊ยบท่าปไตยนุบาดเปรตเทนีวอสันต์ลงมูลนิธิอเมริกาปอร์เมนีโลกสามแรงสีเมื่อดักนอนจารณาสังกูเจียด
អាងថាការដោះលែងអ្នកទោសនយោបាយទាំងអស់នឹងកើតមាននៅពេលឆាប់ៗខាងមុខនេះ គឺដោយសារតែលោកហ៊ុនសែនត្រូវតែបង្ខំចិត្តធ្វើព្រោះរបបនេះកំពុងតែរងសម្ពាធរបស់អន្តរជាតិ ម្យ៉ាងវិញទៀតលោកហ៊ុនសែនក៏កំពុងតែខំប្រឹងរកភាពស្របច្បាប់ឲ្យរបបថ្មីនេះ ដែលកើតចេញពីការបោះឆ្នោតខ្វះការទទួលស្គាល់ជាទូទៅបែបនេះថ្លែងសារតាមរយៈទំព័រ Facebook របស់លោកនៅថ្ងៃទី24ខែសីហានេះលោកសំរងស៊ីហាក់មិនចាប់អារម្មណ៍ទៅនឹងការព្រមានរបស់លោកហ៊ុនសែនដែលមួយថ្ងៃមុននេះគំរាមថានឹងបដូរចិត្តមិនទាន់ដោះលែងអ្នកទោសទាំង 12 នាក់វិញទេបើនរណាហ៊ានរិះគន់លោកថាគម្រោងដោះលែងទ្រង់ទ្រាយធំនេះគឺមកពីសម្ពាធអន្តរជាតិនោះលោកហ៊ុនសែនថាលោកស្អប់ណាស់ពាក្យថាសម្ពាធអន្តរជាតិនេះ មិនតែប៉ុណ្ណោះលោកហ៊ុនសែនថែមទាំងប្រមានអ្នកជាប់ឃុំដែលលោកអះអាងថាបានសរសេរលិខិតសុំទោសរួចទៅហើយនោះត្រូវតែសរសេរលិខិតឡើងវិញដោយថ្កោលទោសអ្នកដែលនៅក្រៅឃុំហើយហ៊ានស្រែកថាការដោះលែងនេះកើតចេញពីសម្ពាធបរទេសសុំកុំនិយាយថាបណ្ដាលមកពីការគាបសង្កត់របស់អន្តរជាតិខ្ញុំស្អប់ណាស់ហ្វៀនអញ្ចឹងសុំបងប្អូនអ្នកដែលនៅក្នុងពន្ធនាគារដែលខ្ញុំក្រោមលើកប្រហែលជាពីរត្រឹមអ្នកផ្សេងទៀតចាំណាបើសិនជ
นำมวยเธออธิบายอังกฤษการเก็บสกัดอันตรายเทียบเขี้ยมดำไรเขี้ยมตุกสันตุกโรโฮจะโดนแม่ได้เธอในขั้นส่งดิเธอการโกงตุกจบพวกแม่ได้ในยืนบานเที่ยงเปล่าเที่ยงไอ้เมียนและคันหนึ่งเตยสำรับแม่ได้เธอในขั้นส่งตุกในขั้นส่งเลยเลยตุกยังเตยจะมาไหน ตัวเชียงนี้ก็ได้ลูกซ้ำแรงซีเนอร์แต่ประเมียนแต่ลูกฮอนเซนถ้าการกรอนแต่ดาเลงเนี่ยจอบคมได้เชี่ยนแต่ตัวนโยบายแต่งอนุตัยปนังคือเหมือนกรบกรอนดับใบลบเลียงในการรวมลบสนมนุษย์หนึ่งบำเพ็ญประชิดตะปไต้นุ่งลอยลูกซ้ำแรงซีบันทามถ้าการดาเลงเนี่ยตัวนโยบายแต่งอาชีบันตอนหนึ่งแบบอัดแหลกขันกรอนแต่จินแหลกขันจำบัดมวยใต้เหมือนแมนจินแหลกขันกรบกรอนดับใบไอ้ลูกฮอนเซนสังคมทาสากรมอันตรายเจี๊ยดโดยจัดมกชกดาตอนการระบอบนี่
ដែលបានត្រូវបំពេញបន្ថែមគឺត្រូវអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិដំណើរការឡើងវិញត្រូវអនុញ្ញាតឲ្យថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិទាំង115រូបមានសិទ្ធិធ្វើសកម្មភាពនយោបាយពេញលេញដូចមុននិងផ្ដល់ដំណែងជាសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់ទៅសមាជិកក្រុមប្រឹក្សាជាប់ឆ្នោតចំនួនជាង5000រូបឡើងវិញព្រមទាំងការទម្លាក់ចោលរាល់ការចោទប្រកាន់ចំពោះមន្ត្រីគណៈបកប្រឆាំងទាំងអស់ នឹងមន្ត្រីសង្គមស៊ីវិលទាំងអស់ដែលលោកហ៊ុនសែននឹងតុលាការដែលលោកសំរងស៊ីហៅថាជាតុលាការអាយ៉ងនៃរបបក្រុងនេះបានរកគ្រឿងធ្វើទុកបុកម្នេញដោយហេតុផលនយោបាយនោះលោកសំរងស៊ីបន្តថាមានតែបំពេញលក្ខខណ្ឌទាំងអស់នេះទេទើបលោកហ៊ុនសែនអាចផ្ដល់ជំនឿទៅសហគមន៍អន្តរជាតិថាលទ្ធិប្រជាធិបតេយ្យអាចរស់ឡើងវិញបាននៅប្រទេសកម្ពុជា ចំណែកឯសមាជិកក្រុមអ្នកវិភាគវ័យក្មេងលោកបងដែតយល់ថាការលើកឡើងរបស់លោកសំរងស៊ីមិនប៉ះពាល់ដល់គម្រោងដោះលែងអ្នកទោសនយោបាយទេព្រោះការដោះលែងអ្នកទោសនយោបាយមិនមែនការចេញពីគំនិតចង់បង្រួបបង្រួមជាតិប្រកបដោយលោកហ៊ុនសែននិយាយទេក៏ប៉ុន្តែការដោះលែងអ្នកទោសនយោបាយគឺការចេញពីសម្ពាធអន្តរជាតិនិងការចង់ឲ្យមានភាពស្របច្បាប់របស់របបថ្មីពីសហគមន៍អន្តរជាតិ លោកបងដែតថាអ្វីដែលក្រុមមេដឹកនាំរបបក្រុងភ្នំពេញចង់បាននៅពេលនេះមិនមែនការបន្តឃុំឃាំងអ្នកទោសនយោបាយបន្តទៀតទេគឺពួកគាត់ចង់បានអំណាចកិត្តិយសនិងគុណតម្លៃ អ្វីដែលលោកសំរងស៊ីគាត់និយាយគឺខ្ញុំថាវាមិនខុសទេវាជាសម្ពាធអន្តរជាតិមែនព្រោះអត់មានឯខុសកន្លែងណាមួយពីព្រោះថាលោកហ៊ុនសែនច្បាស់ជាខ្លាចហើយខ្លាចមិនខ្លាចមិនមួយគឺចំនួនបតទេមួយជួយប្រទេសកម្ពុជាយើងវិស័យអប់រំវិស័យជាដើមនោះហ្នឹងមកកណ្ដោមានច្រើនណាស់ហើយបំណុលបតទេរាល់ពាន់មានដុល្លារហើយទំនិញជាច្រើនត្រូវបានគេមិនគិតពន្ធទៅកាន់ថាភិបអឺរ៉ុបហ្នឹងតែគិតពន្ធពីយើងហ្មងយើងចំណេញមួយឆ្នាំ
បុរដ្ឋថានឹងឯងរដ្ឋាភិបាលខំប្រឹងប្រែងបង្កើតពិតជាក់ស្ដែងដែលដោះលែងដើម្បីផ្លាស់ប្ដូរជាមួយនឹងការទទួលស្គាល់ពីអន្តរជាតិទាំងអស់ភាពស្របច្បាប់ទាំងអស់ដោយសារតែសម្ពាធអន្តរជាតិនឹងការខិតខំរົບភាពស្របច្បាប់របស់របបថ្មីរបស់លោកហ៊ុនសែនទើបអ្នកវិភាគយល់ថាការដោះលែងបន្ថែមរហូតដល់ថ្នាក់ដឹកនាំគណៈបក្សសង្គ្រោះជាតិផងនឹងកើតមានផងដែរអ្នកវិភាគយល់ថាប្រធានគណៈបក្សសង្គ្រោះជាតិលោកកម្មសុខាអាចនឹងត្រូវដោះលែងដែរក្នុងពេលឆាប់ៗនេះព្រោះរបបក្រុងភ្នំពេញចង់ប្រើប្រាស់សេរីភាពអ្នកទស្សនយោបាយនិងសេរីភាពរបស់ប្រធានគណៈបក្សប្រឆាំងបដូរយកភាពស្របច្បាប់នៃរបបថ្មីដែលកើតចេញពីការបោះឆ្នោតគ្មានគណៈបក្សប្រឆាំងធំជាងគេចូលរួមនោះក៏ប៉ុន្តែប្រធានអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch លោក Brad Adams ក
ក៏បានប្រមានលោកហ៊ុនសែនដែរថាលោកនៅតែយល់ថាទង្វើរបស់លោកហ៊ុនសែនក្នុងការរំលោភសិទ្ធិមនុស្សនិងបំផ្លាញលទ្ធិប្រជាធិបតេយ្យយ៉ាងធ្ងន់ធ្ងររហូតអន្តរជាតិថ្កោលទោសជំទាស់បែបនេះនឹងពិបាកលុបលាងបានណាស់ព្រោះសហគមន៍អន្តរជាតិស្គាល់លោកហ៊ុនសែនច្បាស់ថាជាមេដឹកនាំផ្ដាច់ការនិងអាក្រក់ខ្ញុំបាទមួងណារ៉េតអាស៊ីសេរីរដ្ឋធានីវ៉ាស៊ីនតោន បាទលោកនេះជាទីមេត្រីតេតតងទៅនឹងចំនួនរបស់គណៈបកភ្នំពេចវិញគណៈបកភ្នំពេចអះអាងថាការបណ្ដឹងអតីតមន្ត្រីជាន់ខ្ពស់មួយចំនួនចេញពីគណៈបកនោះគឺជាការសម្រេចព្រះទ័យរបស់ប្រធានស្ដីទីគណៈបកគឺព្រះអង្គម្ចាស់នរោត្តមចក្រវុឌ្ឍដែលជាផ្នែកមួយនៃកំណែតម្រង់ផ្ទៃក្នុងបកអតីតមន្ត្រីជាន់ខ្ពស់មួយរូបរបស់គណៈបកភ្នំពេចជឿថាគណៈបកនេះគ្មានថ្ងៃទទួលបានការគ្រប់គ្រងពីបរតឡើយដរាបណានៅតែធ្វើនយោបា
ជាមួយនឹងលោកស្រីសុធាសរីនៅថ្ងៃនេះ បាទលោកនាងជាទីមេត្រីជាបន្តទៅនេះគឺជានាទីវេទិកាអ្នកស្ដាប់អាស៊ីសេរី បាទខ្ញុំម៉ាទីនសាការីយ៉ាសូមជម្រាបសួរលោកនាងអ្នកស្ដាប់ជាថ្មីម្ដងទៀតវេទិកាអ្នកស្ដាប់អាស៊ីសេរីនៅរបស់យើងនៅពេលនេះគឺយើងមានវាគ្មិនចូលរួមលោកមណិតឡាវមហៃគឺជាអ្នកវិភាគនយោបាយហើយលោកអង្គសំអាតប្រធានគ្រប់គ្រងការិយាល័យខ្លមើលការរំលោភសិទ្ធិមនុស្សនៃអង្គការលីកាដូហើយយើងក៏ព្យាយាមតាក់ទងទៅឲ្យដំសំរងស៊ីដែរដើម្បីចូលរួមនៅក្នុងកិច្ចពិភាក្សានេះដែរយើងសង្ឃឹមថានឹងអាចតាក់ទងភ្ជាប
ដោះលែងមនុស្សចំនួន5នាក់ចេញពីពន្ធនាគារក្រោយពីរបបលហ៊ុនសែនបានរៀបចំការបោះឆ្នោតដោយចម្រុងចម្រាស់បានជោគជ័យមនុស្សទាំង5នាក់នោះរួមមានលោកក្រុមសុកនិវិធានយោបាយនិងសង្គមអ្នកស្រីទេវនីសកម្មជនលេខទី3បង្កអតីតនាយកព័ត៌មានសេរីពីររូបគឺលោកអ៊ុនឈិននិងលោកយឹងសុធិរិន ហើយការពីថ្ងៃម្សិលមិញនេះគឺលោកស៊ុនស្រីរដ្ឋាដែលជាអតីតប្រធានគណៈបកអំណាចខ្មែរក៏ត្រូវបានដោះលែងដែរលោកហ៊ុនសែនបានព្រមមានចាប់ខ្លួនអ្នកដែលទើបតែដោះលែងចេញពីពន្ធនាគារឡើងវិញបើសិនជាអ្នកទាំងនោះនៅតែបន្តរិះគន់ប្រព័ន្ធយុត្តិធម៌របស់លោក បាទនេះវិភាគលើកឡើងថាមន្ត្រីសិទ្ធិអ្នកវិភាគនិងមន្ត្រីសិទ្ធិមនុស្សចាត់ទុកការព្រមមានរបស់លោកហ៊ុនសែនថាជាការរំលោភបំពានអំណាចតុលាការនិងជាការបង្ហាញថាសិទ្ធិសេរីភាពរបស់អ្នក រិះគន់គឺអាស្រ័យទៅលើលោកជាអ្នកកំណត់ហើយអ្វីដែលជាកត្តាសំខាន់នោះគឺថាលោកហ៊ុនសែនថាលោកនឹងស្នើទៅព្រះមហាក្សត្រដោះលែងមនុស្សដល់ពីរនាក់ទៀតតែលោកត្រាតែម្នាក់នោះគឺលោកប្រហែលជាចង់សម្ដៅទៅលើលោកសំរងស៊ីឲ្យឈប់និយាយថាការដោះលែងនេះមានគំនាបពីអន្តរជាតិហើយត្រូវសរសេរលិខិតសុំទោសលោកបាទជាដំបូងនេះសូមអញ្ជើញលោកនាងស្ដាប់ប្រសាសន៍របស់លោកហ៊ុនសែនតកតងនឹងបញ្ហានេះម្ដងទៀតបាទសូមស្ដាប់ដោយចោទទៅប
ខ្ញុំសកលរបស់អន្តរជាតិខ្ញុំស្អប់ណាស់ទៀតអញ្ចឹងសូមបងប្អូនអ្នកដែលនៅក្នុងពន្ធនាគារដែលខ្ញុំក្រុមលើកប្រហែលជា2ត្រឹមអ្នកផ្សេងទៀតចាំណាខ្ញុំត្រូវឲ្យអ្នកធ្វើការសុំទោសអ្នកបានធ្វើលិខិតរួចហើយក៏ប៉ុន្តែបើសិនជាអ្នកណាមួយធ្វើអត្ថាធិប្បាយអំពីការគៀបសកលអន្តរជាតិខ្ញុំទុកសិនទុករហូតដល់អ្នកដែលធ្វើលិខិតសុំនេះធ្វើការស្គាល់ទោសចំពោះអ្នកដែលនិយាយបានខ្ញុំប្រោស បាទជំរាបសួរលោកមនិតឡើងមកហើយហើយនឹងលោកអំសម្បត្តិបើជាប់ហើយបាទសូមជម្រាបសួរបាទមកជម្រាបសួរបាទបាទលោកអំសម្បត្តិបាទជម្រាបសួរបាទបាទជម្រាបសួរសាករយ៉ាបាទបាទលោកមនិតឡើងមកហើយចង់ឲ្យលោកមនិតបកស្រាយមុនគេតកតងទៅនឹងការលើកឡើងរបស់លោកហ៊ុនសែនតកតងការពមៀននេះដោយប្រសាសន៍របស់លោកអំបញ្ញមិញនេះគឺបញ្ជាក់ថាអ្នកដល់ពីរអ្នកដល់កំពុងជាប់ឃុំ នឹងយើងមិនដឹងថានារីណាទេប៉ុន្តែជាទំនងជាសកម្មជនរបស់គណៈបកប្រឆាំងដែលហាក់ថាបានធ្វើលិខិតសុំទោសលោកហៅក៏ប៉ុន្តែគាត់សម្ដៅថាម្នាក់នោះនៅតែនិយាយថាការដោះលែងនេះដោយសារតែគំនាប
hay mình thuê lịch khách xong tô tế nắng cái tha luôn mình đọc lên thì tôi chỉ nói dừng lưng hay tha ca đã luôn không sang sầm đại được với lịch sầm đại được luôn xong bằng xì ta ca đọc lên mình đọc lên đi hạ với đôi chân tùm lẹ cầm ho thì luôn xong bằng xì thế mình được với lịch bạn xâm trình anh chế lúc làm cái sầm đại đại chú mà quạt nhiên lạc khăn bọc quạt và chè hay sống chạy hát được cứ đã mình đọc lên cái ba chân chế kê chào thá rước hàng thá cứ cả đọc lên cái đạo xa mình sẽ biết và bản thái quạt bản về đại thá lúc ra tay nẹ đại tìm đọc nẹ nâng đẹp nông chi đẹp của thá đọc lên cái cứ chân chế kết sau tu nẹ đèn về thì sẽ biết nâng và chè dù xe cười thật tập với từ rô chân hơi và trẻ quan tài nhạc chẳng ọc lúc đại miên cũng đã đừng canh được khách để cầu tu và nhạc đại được dây khi được biết đơn vị tư chân kể và nó gọi cho bản thân và quan tài nhạc thân bọc quả và nửa lệ thân bọc quả nâng thả ở nhạc chẳng ọc lúc chân lịch khách cầu tu nâng nẹ đà lý dây thạc cao đọc lên nếch miền sầm biệt cứ bắt cót chứ chông sầm lãi từ lỡ lúc xong bằng xì hay hay nếch chứ ca bằng hai anh phi chùm rôn nhau cả nạp bạc sang cửa chí nâng bằng hai anh phi ca sọc phơm lúc xong bằng xì hay bằng hai anh phi ca bạch bạc đấy lời lôi chùm rôn nhau miền ca bạch bạc đấy chẳng lạnh nâng tôm đực nhạc tầm phi nâng cứ tăng chi ai đông xong nào thì cứ rút tích luôn từ thục răng màu đến và hãy muốn nâng tích phòng đá và thạ ban khai tôi chia sẻ sẽ trâu cho mua kia mang sẽ trâu người ta và đúng nhé và đúng nhé cứ hai mùa chết cứ đã ai đông thằng nửa suy cứ đâm nhận ai chỉ phố đâm nhận chia bởi tiếp tôi cũng sẽ chăm chi rồi hai bấm nhớ cá cầu thu lưu xong là thứ cá này trái cá này là ó sầm áp sầm lại để chu để vận động anh và chương trình cá rồi mui ao giờ nè càng đọc pi nè đang là bay ban chơi nhà thời lịch khách cầu thu lượng xong là xì tới chân về mình bằng hai căn tại bạch bạc mình chừng đại lúc bay bạc ấy bây giờ còn kích từ đó là đã เลยตู้นู่นบ่าเจ้าบ่าเจ้ากล่าวได้ควรจะเรียนที่นู่นบ่าเมื่อมัดยังเคยตาการดอกเลยเนี่ยเปิลยังเคยทาการจับครูนั่นคือเนี่ยเปิลได้ชันเพียงนโยบายกับฟงแต่ได้ให้รุมเรียกกันอ่ะป้าสังคุยเชียร์จับครูเชียร์บรรทออมบรรทออมท้าลายสกรรมจนนโยบายเนี่ยซาโฟเมียนกำเนี่ยวิพีก็ระบบโลหิตสารจับครูได้ตาการดอกเลยเป็นเนี่ยเปิลเลยปิดเชียร์เมียนสัมผัสเปียกอ่อนเชียร์ไม่อ่อนจับปวดสนามลมดึก การดอกเลนเป็นเนื้อเฟลิปปินส์เมียนสัมผัสปีศาจกมอนตรายเชียดเมนอัตบะใจคือเตรียมเตียอยู่ได้หายบ่าอันนั้นคือการพิจารณาอย่างเช่นไอ้เด้อผู้โดยที่การพิจารณาตั้งปีโดยจะระเบียบกระดาษแบบแรกบ่าที่อันที่ต่อการจุดนุ้ยบอกเกย์แต่ตอนโกโจบอแต่มันโจรวมกับออสเตรเลียนั่นคืออันนั้นคือได้ ปานมาหาจิงโกเกอตัวหายได้บาดเจ็บปานได้บาดเมาบาดหายคืออะไรนู่นอาการผ่อนคลายสุดที่จะปฏิสุดมนุษย์หนึ่งมีตรอนมีกรรมเยอะแล้วก็ที่แรงมวยได้เกิดท่าอันนั้นเรียกหกหนึ่งอะไรแต่เนี่ยแหลกคันมีการพัดดอลล่ะEBAนู่นบาดคืออารมณ์คนอะไร อันนั้นคือเรื่องหลักฐานบอกเกี่ยคือทางช่วยนั้นจะไปเอาสติแต่ตัวบ้านนะแต่อาจจะเอาด้วยคนนั้นบ้านอันนั้นคืออาจจะอาวุธที่จะใช้กรุ๊ปเช่นนู้นนั้นนะแต่ตัวรองรับตามนะเนี่ยนี่เทียร์รอดบ้านคืออำนาจชอบบ้านบ้านอยู่ได้หายจ้าบ้าน บ่จังสำหรับเตรียมไว้กับทางการดอกเลยเนี่ยเป็นเรื่องการดักสังเกตมีสังคมอ่อนสังเกตมันเพี้ยคืออะไรที่อ่านอะไรที่ท่านนั่งเลือกอะไรแล้วนี่คือหลักขณะเนื้อปฏิกรรมเพี้ยเพี้ยคือข้อหนึ่งอะไรเนาะเกิดสัญญาบอกเยอะเนี่ยเพี้ยได้เพี้ยได้พอ
อันนี้อาการเอาคนรู้บาดเจ็บบาดบาดบาดคนลงรถยนต์หนึ่งเงี้ยมองลงมันต้องวิ่งไปมันติดเจ็ดหายมันหนึ่งตือลงอ่อนสะอาดดาซาข้ามาเจ็ดเต้เป็นเจ็ดบันไอ้ดังทาเลยนั่งยืมมาจอบไอ้ดังทองสีบานให้เราไม่บอกสายเลยประเทศบ่อนี่บันไทยในบันดาซาสมทบพอยืมมาเจ็ดตรงตืออ้ายดังบัดตอนเพลียมเพลียมเหมือนบ้านเปลี่ยนตุ้งมนบาด ไอ้ดอมทองซีจังหวัดสุไอ้ดอมจะตรงหนึ่งการได้ลูกคนสั้นเลือกเล่าในกระทาสำคัญนั่นคือเอาให้ในดอกปีนั้นเจนหรือคัดกอลโตไอ้ดอมหายไอ้ดอมคนอ่านกระเทือกคัดสมโตดังจิตโนนังกาดอกเลยในดอกปีเนี่ยบันทายเกี่ยวกับไอ้ดอมโยเกย์ยังไม่ได้บ้างเนื้อประเทศกัมพูชีลูกคนสั้นกัดจับเอกสารจนกัดจับไปเจอปรับสามัญส่งไปแต่เครื่องมหาศักดิ์ ตัวลูกคนสายกัดจับเธอเชื่อจำนำขมังระบบตอนคือกัดบังคับเอาเจียงเปรียมหาศักดิ์เอาเจียงตัวเชื่อตลอดอะไรนี้เอาเจียงเนี่ยไปจับกุ้งเอาเธอตามเอาไว้ได้กัดบังคับบัญชีตัวเชื่อสมัยคลุ้นมันเป็นเจ็ดใจสมัยคลุ้นเราใจเธอดำไปรวยคลุ้นมวยเหยียบเต็มสั้นบาด เนี่ยเปิดตาไอ้ดำหนังเธอเลยคัดสมโจให้ดำไปเอาปีนดำเนี่ยเจนเจียดโดยอมสันโลอมสันอะไรคันนี่ปะกัดจับหนอนหน้าหนอนหน้าเธอเจียจะนับขมังบ้านเป็นเหมือนไอ้จับเขยมเธอเจียจะนับขมังเอาเขยมเธอเอาไว้ได้ตุ้ยปีตึกจัดประบอกเขยมดูดีเขยมเนยตาหนีเยกาตึกเขมีหนอนหน้าบังคำเขยมเอาปัดหมดมันเอาหนีเยกาตึก การเป็ดนั่นคือลูกคนสายแต่ตัวสัมผัสอย่างคลังนะแต่ความสำเร็จเลือกแรงโตเนี่ยแต่จอบคนตัวเนี้ยเกี่ยวสับใส่นั้นคือดาวท้าใต้สัมผัสอันตรายเช่นเหมือนแมงดาวิซาจัดหล่อหรือว่าควาเต้คือควาเมียนจัดหล่อนู้นไม่ก็เหมือนจัดหล่อตั้งที่ยูเยนามาให้ไม่ก็จำแต่เป็นเนี่ยไอ้แต่ใจดันไอ้เดี๋ยวปีเสียเห็นไหมบานเป็นนี่บานเตือแต่เลือกแรงโตเหมือนแมงเลือกแรงโตได้ก็แรง ปีพุทธจับเกณฑ์จับเกณฑ์เข้าตั้งปีดาวตีมอเกณฑ์เลียนเลียนตรงไอเต้ส่วนไอ้ตาอ่อนนัยประกาศเธอไอ้บานตามจัดไปไอ้เลิกส่วนไอ้ตัวชอบใครที่กาบอชนาทนายใครปีโลกเกอโปรเมียนเกจับดาวดักตัวหนักกรรมเกมันแต่ตัวสควอลแล้วพอประกาศรัฐบาลเขาจะปรับหรือว่ากวาดใครที่กาบอชนาทนายใครกวาดตัวชอบกวาดเตยกายเธอตาม การบัญชีแม่น้อมปีศาจคุมอันตรายเทียบแต่ละคันตีมวยเอาดอกแรงเนี่ยตัวอยู่ไปอย่างต่อเราเคลียร์และคันเทียบเหมือนต้นแล้วกวาดเพื่อตามจำเพี้ยนปีพวกกวาดให้คืนครับกวาดเอากลุ่มเรียงกับให้เอาเกี่ยสมโตไอ้งานกวาดประเด็นประเด็นกันบ้า ไอ้ดอมมีภาษาทาเรื่องสายมันไอ้จับไอ้ดอมเจี๊ยบนับขมังบานเตปันตายในทางได้เคยไอ้ดอมบานสเซนในเฟซบุ๊กพอไอ้ดอมก็มีแหลกคันในโลกคนสายเป็นได้ตาแหลกคันแต่งอ้อนั่งไอ้จะรวยเต้แหลกคันได้ไอ้ดอมสเซนนั่นคือทาจะในสำคัญสำคัญนั่งทาใครดอเลนสกามจนหรือก่อนเนี่ยนโยบายโลกกรรมสกาไอ้ต่างอ้อระบอกกระนาปาสกุจิตดอเลนต่างอ้อหลังเว้นหายไอ้มร้อยแต่มร้อยดับผมใบรุ่งนั่งมีสัตว์เวียนนโยบายเว้นหายไอ้ดอลตัวนี่ดอกกรมภาษาคมสังกัด
mình nên lẽ khăn là bác nhóm tê, cứ lẽ khăn là bác xã cung ổn rạ chiệt. Nhóm ạc miên bởi cho mục chỉ mùi khôn sàn tê, rồi khôn sàn cũng tung tay bởi cho mục chỉ mùi xã cung ổn rạ chiệt. Hồi quát to tăng chỉ mùi xã cung ổn rạ chiệt tư, à lời xã cung ổn rạ chiệt, thì đã sống biết mà lưu quát, thì vừa quát, à lời nó thắt khăn ông thiết tuân sau chê, thì vừa quát à sài lưu ca, rùm tưng lưu ca tử tu skol, thì xã cung ổn rạ chiệt. Quát tổng tân lưu chẩm nuôi lưu ca chú ý phát đo nông vị sai hay rành bạch thổ phía nhật chí cam ý cứ rắc tham vị ba quát mình ai đã ma ca bàn tế bà ổn ta chết cắt ca quát hay là kinh cổ bông ta cắt ca quát hay quát thay quát xlam xlau quát toa cho dân ai quát tổ cho mốc chú môi giả công ổn ta chết tư thêm ạc niên chăm bạch tới bẹp quan riêng đi tế nhóm ạc tới ca này dây chú môi quát tế ai quát này dây chú môi giả công ổn ta chết tư bạc bạn ạc con nhằm cho nghĩa tới lượng ông xâm át mà đồng bàn ông xâm át nơi phê đá nè anh dô bài pra tổ lạc ca đã có pra sức ổn này đã bọc luôn chạp chong nè sạc mà chân dô bài bạc bạch chăng nè sức thị mạng nụ thay ní nè sức thị bản ní nâng có tổ lạc ca dô bằng đăng chắc ca tì chân nằm phí bọn ọc bí nâng cư bằng đăng mùi tiết tù bây nè sức thị bàn
ត្រូវតឡាក់ត្រូវព្រះមហាក្សត្រលើលែងទោសហើយក៏ដោយក៏ប៉ុន្តែមានបណ្ដឹងមួយទៅនឹងគឺតឡាការបណ្ដឹងទីតួនៅស្រីប្រាំមួយខែបណ្ដាត្រូវជាតិបច្ចុប្បន្នតើបជាប្រវត្តិនៅក្នុងប្រទេសមួយដែលមានស្ថានភាពបែបនេះវាមានហានិភ័យបែបណាតើតោងសិទ្ធិសេរីភាពរបស់ខ្លួនដល់គម្រោងកំហាយពីអ្នកនយោបាយបែបនេះបាទសូមអរគុណតាមពិតទៅនៅក្នុងពិភពលោកនេះប្រទេសណាក៏ដូចប្រទេសណាដែរតែតែមានជាមហើយជាប្រទេស ประเทศใดประกันหลักที่ประเทศตะปไต่นั้นคือที่ประเทศใดประกันฉบับให้มีการกรุบสถิตนุไอ้ไล่ในขนมประเทศกัมพูชายืนยืนมีรัฐธรรมนูญจีฉบับของปูรบวัดนั้นไอ้ในเมตราสามสับปมใบนั้นคือบานใจอย่างมากให้ท้าประชาชนกรุบรู้คือมีสิทธิ์สมัครเนี้ยจุ่มปูหมกฉบับการจับประกันการจับล้วนการขอดล้วน หรือการคุ้มครองจนนำมุ้ยคือเต่าแต่ถึงนี้ถ้าเพื่อล้างตามอำนาจในฉบับไอ้ในประเทศกัมพูชาเนี่ยก็ยังมือแต่ขนมรัฐธรรมนูญกับการใช้อย่างฉบับในขนมเมตตาสมุ้ยกระจายอย่างปีอำนาจทั้งใบกระจายไปเพียงคืออำนาจนิติปัญญาอำนาจนิติกฎหมายมันอำนาจตุลาการ อันนี้นี่ยังปีไปหาเปลือกตาแต่การอนุวัตจะแสดงอย่างนั้นยังขยำมาเลือกแต่มันบัดเลือกลางเต้คือสาธารณะจิตมาเตจิตอันตรายจิตโลกมือเคยหายถ้าอนุวัตนั้นยังไม่ได้ให้ในขนมประเทศกัมพูชายังมีรัฐธรรมนูญนี้ยังปี ประเทศเซตระบบประมาณครับนกาเลือกเล่นโตไฮนักน้องฉบับปนธนิกีกรมปนธนิกีกระจายอย่างปีเซตระบบนิยุรักไรนกาสนาสมเลือกเล่นโตปีแซ่หรือก็นกาสนาสมเลือกเล่นโตนกพองได้บ้างฉันเบื่อยืนปีนิดเอาหลัดดาวตื้อ ฉบับยังเหมียนปัญญาไว้ได้สำคัญคือนาการอนุวัติให้เราปฏิสังอ๋อยังเคยทางเนี่ยได้ถึงนี่ปีการกระลบสัตว์ถึงนี่ปีสัตว์สไลพีบไอ้บางสมาคณีจุกบุกบับนั่นคือปปอนตลาการหรือกับปปอนยุทธทวนิสดาตูนในตีสำคัญนะได้บางแห่ง ขนมกิจการปีสัตว์นั้นสไลพีบระบบเอาไปเจือปรับพองได้บ้างฉันในขนมปฏิทินกระดอยบาสันจีอำนาจจากใบนี่มันบานใบจ่ายแบบปีนี้อันนั้นดีคือเอาเงินการปปอลทำดาวการถึงนี้ในสไลพีบมันสัตว์สำหรับฉบับระบบเอาไปเจือปรับนุ๊กมา อำนาจทั้งใบนั้นบ่มันโดยบางใจอาจจะเคลียร์ยังเมื่อในข้างฉบับคือล้อระบบปฏิกรรมจีนโลกบางสังกัดทนทาแต่เลือกการอนุวัติจำพวกลูกตัวเลือกเมื่อเคยการอนุวัติแบบไหนให้อำนาจทั้งใบนั้นตาอำนาจน่าจวนเรื่องอำนาจน่าปลายปลาเรื่องอำนาจน่ะบรรลุอัยฉลายบานสมเจนบ้านแต่ต้องนั่งปัญหาในยืนใจแต่เคย เมียนการิคนจราแต่ตอนหนึ่งอำนาจตลาการหรือก็ประปอนอาจจะทวนนี่ถ้าสมัยแต่เมียนการเลือกลางระบบเนริกาพิเศษระบบกรมประชาสถิตมนุษย์หรือก็อาณาจักรระบบกรมประชาสถิตมนุษย์ก็บานเลือกลางถ้าสมัยกรรมจีเจนั้นคือการทำนายถึงรุ่งจะเลือกประปอนตลาการหรือประปอนอาจจะทวนนี่เอา มีอำนาจไอกริดปฏิกรรมไปถึงนี้ในสัตว์สไลคีบก็โดยเจ้าการกรุ๊ปสถิตมนุษย์นักนองปฏิกรรมเชียนุบาทบาทเอาคนบาทลำใบดังการอธิบายท่าตาอำนาจนะประประเลยอำนาจนั้นคือท่ารบายการระบบองค์การอันตรายจิตวิมานไรวัชชังกบันจันจิจารันเลือกหายได้หายลูกโซยาสวัสดีก็กลอดบานเมียนภาษาไทยท่าอำนาจในแต่ปฏิบัตินั้นกับปงในประประอำนาจตลาการลำใบบ่มร้ายในอำนาจระบบครุนรบายการระบบยุมันไรวัชบานเลือกลางท่าลูกคนสามัญ
ตลาดกาคือจะชนนโยบายระบบโคลนหายระบบอลลูปคือกยบันล้อมในการบัญชาพ่อนั่งการประเมินเปิดปกระลุยพองแล้วยืมสมรู้นิสตาบัสซ่าระบบโลหิตสามันไทม์ที่ถัดเต้ากาดจับเนี่ยจบคมหันการดอกเลยวิ่งเวียสไลต์แต่เลยเนี่ยนะบัดสไลต์ตลาดกาสไลต์เปรียบหักซักแล้วก็สไลต์ระบบสมสตาบมันติดสินบัตรสมจริง คือในเลยจงไม่จะบอกนายโยรันไดฟิเนียร์มันยังไงนะจะชกได้เวทาเลิกเลยโต้ก็ได้จ้าอำนาจฮะถ้าเลยสู้ตารันไดในเรื่องนี้อำนาจนั่นเองเวอร์ออฟอำนาจนี่คือเอาแต่โยรันไดมวยกดให้อำนาจดิในครั้งประเทศนี้เมียนตะปีดิอำนาจมวยอำนาจเนี่ยมากคือโยรันไดอำนาจมวยทิพย์อำนาจเปรียมาสัตคือเนี่ยเลิกเลยคืออำนาจเมียนตะปีเนี่ยบัด จงนี่แต่ลูกเดินลามหายตาลูกเดินยกเขยยังไม่จับผู้โลนการอารมณ์โลนสามนัดเมียนตะปีเนี่ยให้อำนาจเมียนตะลูกบ่าการดอกเลยเดินเลยจงเป็นบอลลูกนี่บ่าการเปิดกระดาษฉบับได้ผู้อำนาจในยุคลำเตยเวียโคกนรกตะทอมมุนุนหายไปแต่เขียนดำนางเรียนนะบ่าต้องไปจับปีกระดาษบ่า ประชังได้โจรวมปอกเช้าแต่กองโตรบ่าอาจจะบังดังไอ้ลูกบ่ามันบานเลือกลายของตีคือได้การเปิดของเราทำนั้นการใจท้าเมียนใจท้าเนี่ยประมาทซัดเมียนปริบเกิดซึ่งเลือกเลี้ยงตู้บนตู้บนถอยตู้บ่าลูกตีบ่าคือประมาทซัดตีแต่เมียนซึ่งนั่นบ่า จ้ะให้บอกเปรียบเทียบบอกโยโอทีฮอนในประเทศไทยแบบนั่นคือได้พระมาซาเนี่ยทอดกระจายจากตัวเพียสมลึกเลยตู้รูปถูกถอยตู้แบบตัวแต่เราให้ประชุนได้สมนองเรื่องนี้ตัวได้ทันกระทรวงยุติธรรมเอาจิตประเด็จมือก็ได้ผู้กองนั่นก็ได้มีเจ้าหน้าที่ ให้นั่นได้ฉบับแต่เมียนใจอย่างปีตาเรืองยังทูนั่งตามตอบตอบที่อันนั้นเราเลยยื่นเชื้อฉบับเต๋ออย่างไม่ตัวแต่เมียนกาสนาปีนิยุรัมไตรบ่าอันนั้นก็ข้อคุ้มจังเหรอโดยใช้คืออันนั้นนิยุรัมไตรเยอะนั่นก็บานอ่างเจอท่าแนวเมียนตะกวดให้นั่งประมาทสาธิตแต่เพื่อเมียนจะประมาทสาธิตบ่าครูเราทำมาลุ้นบ่าเจ้าตัวเจ้าจะฉบับไอ้ฟื้นนั่นจะอ่างทำมาลุ้นอยู่เพียบบ่า บาดยังเมื่อจะมาการนะเราเลยยังปีอะทำเลยเพียบเราลำลบรัฐธรรมเลยนี่คือในกรรมเชียร์ไว้ก็ไอเทอร์บานได้เอาแต่ขั้นแก่นโยบายเราบอกขณะปะการนายจังเถื่อในกิจการอีกคนเราบอกปีสักประมาณตัดเชียร์กันลองบอกมวยเป็นเจ็ดจังหวัดสุรินทร์นะท่าโลกในโยรมไทยเลือกลางคาการสมบูรณ์ชาติเนี่ยในปฏิกรรมเชียร์ขนมวิสัยอาจช่วยฉบับใครเอกใดนั้นปลากาใคร มันแม่เกียร์ได้ภายในมวยในนิจรัตน์ในขนมสังคมเจริญดูดีคือนิจรัตน์ในขนมสังคมก็มีนี่ปะสังคมก็มีนี่คือทุกสภาพที่อบตอำนาจดำไปได้ตุ่มติดนะหน้าประชันนึงจะกระดาปะปะบุญก็คือประชันนึงจะได้วันอาทุนนะในขนมบอกตุ่มนี้เนี่ยปะจะหาจะได้จะกล้องเปลี่ยนย้ายอดเมียนไอ้ไอ้เรียกไอ้ที่ คือเตาตาเชียสมาชิกบอกปะหายคือเตาตาอันนี้อ่านวัดกูอยู่ไว้หรือปะปะไอ้ยืนนั่นคือประเทศปะคือนิยุรัมไตรยงจะมาลองปะจ้ะปะหนูแช่เคยตามเรียกปะปะปะนั่นคือแช่หายฉบับยืนแทนแต่เชื่อคืออ่าตุลาแดนมนตรีตุลาการคืออาโจรุ่มปะอันนี้โฆษณาปอบเช้าปะอันนี้เอาอย่างนั้นคณะปะหรือบอกล้วนปะจ้ะ อันนี้ว่าเขาจะเตี้ยเต๋อฉบับเดิมปฏิสุไปปฏิรูซีอัตยตะปฏิคอมมิวนิสต์ให้ปฏิคอมมิวนิสต์มวยจุ๊กที่ปัญใจท่าอัตย์คือจับกรอมเปลี่ยนยะเมื่อทางพระมันเอาโจกระดาษยูบานาตีให้มันเอาชื่อสกรรมเทียบยูบายพร้อมเดี๋ยวปฏิกรรมเชียร์เยอะก็เดี๋ยวจะอ่านว่าอ่านประพวนจะตุลาการจะคอมมิวนิสต์หนุนไอ้จะให้ยุ่งสอบจำท่า เนี่ยจากกรมเปลี่ยนเนี้ยอันอยากจะบอกยืมมือจุดนู้นนั่นคืออันนี้จุดนู้นจุดนู้นนั่นจะเรียนในประเทศเวียดนามในประเทศสโซเวียตในประเทศอันดามันห่างไกลแบบเราให้แกสระก็เราจะแข่งเกิดแบบต่อครูมาได้ท่ายื่นอะไรก็นี่จะใจเกียร์ได้ประกันจะเอาอาจารย์นี่เจริญ
non bất tế đã chia cho bất tế sở đây phụ bạc của rút sân mà luôn bạc. Ai nếu bất tế công bình ý ớt miên cả của rút sân nụa xa thế nè bạc. Bạc. Chẳng hát bạn chờ chạy sai sắp ngay thế, bây giờ này bạc. Rồi chờ tôi dụ sô ria sô bình ý, lúc miên bất sát cứ chú bác trăm phí trăm phí quan ở buôn đó. Thá có sản ái ná, đã sản từ lạc cá, rồi bán khai từ chỗ bà có, nế, rộ bó, rọt thai bị bà tới, hay rọt thai bà hình bà nó cứ đưa đưa cho mua kia nữa, bà chờ. Bà chờ cứ đã, bà quán chú bác bà quán từ lạc cá, chứ cứ miết lạc cá ná, bà chí đã bà quán chú bác từ lạc cá, nế, không bà đi, đốt bí đá ông dân, bà. Bà, lúc đất, môi bình tiết ca đã áng ở bóng lô hôn xa nợ phê lì. Vì so bình chạy tha nẹ trô chẳng lai nâng miên sở lấy phiếp lang vinh rư mình miên sở lấy phiếp lang vinh ở xài lưu lô tế hay bánh hà mươi tí nâng đôi chờ bà xa lô bị kháng đám chẳng tha chùm rung áo nẹ đập bì nẹ nâng thở thư lịch hát có trô ai đông xong bằng xì anh chân tư ta chờ ca rung chán môi trùm lẹ cầm hò lưu lưu ai đông xong xì tì bà. Thế, anh nó cứ đã biết phân thiếu tới chân ai và hai cứ được chung với khẳng đại em chắc cứ chạp đi nè, nó cứ mang sợ tơ biết sao là thì xài hột chiêm thì chiếc bà chè bà bà là hai cứ đã biên mà chung bài nè, bây giờ đã cứ đã tích tích thì vua rưu môi có anh em mà thôi anh thì cô rồi bó lúc tên ai xong nào xì bán lúc thừa thấy bà chè bà. Ủa bà thưa chứ đó, bà tao chưa thưa chưa, bà đã thưa áo gì đó, anh ông xong mà xí đó, thăm tầm biên là đã bị chia bà gì phía của mình tự. Bà, lúc đó mình phát xa tha tầng phí nè, mê đừng nông cả đạo, bà tầng phí nè, nè cái thai chìa khăn măng sẽ rơi xì sạch hột chìm khá nìa, ta nè nà kê chỉ nè bằng co thằng kìm. Nè, anh nó cứ, anh ta sẽ kìm đó bên phí nè, bà. Bà, phân ta nè nà kê nè bằng co. Nè, chứ bà bà đừng tế, cơ bà ta cho biết bài khám đi đi. Tại ca na cửa túc ở đây chẳng mới đó, đúng sụp chia dưới á, và áp đôi cho sụp chia nơi là một cái cảm lạc thiết chia cho bà tay đôi cho nơi đi đi, và chờ. Cứ kia cái nhà mày, cứ ở đây, để khóc bạc cái này, bà đôi cho các mạng sở trời dần. Bà, anh nâng mình lên chia sụp chia nơi không bà tí, để cảm lạc thiết chia thật tay sợi phụ bạc đi, và anh ấy, vừa ảm nghĩa là cầm bích ở đây, các mạng sở trời nó dù nào ta hỏi, hãy cứ, anh ấy xin, anh ấy chỉ mô đó. Rồi bố họ đã bắt quan ở đây trục trô đó, đã phải khai công minh đi. Và như thế này, cứ làm cho thì chắc tục thân ở đây mình chú bác, rồi có thể tế kiếm bác để khoang bác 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 bác. Và nếu cứ rưu mới khoang, rưu mới có ở đây mất. Bác. Cứ ớt miền thân, ai cứ riêng hình cháy thế. Bác. Chỉ khăn thì mỗi chỉ khăn sẽ trở thì bí nạn vô bài vô cầm hân tôi cầm hôn rồi chứ này vì sao cứ lúc này vô rộng thế hôm sáng đi ta nâng rộng khu bạc nạn là không bật tên hằng bà. Ê, ở đây đó rồi chứ bộ đưa lời chứ nè ớt miếp thiếp ấy tiên chuột đi chấm ớt miếp thiếp tiên chuột đi chấm ở đây ở chân thì chắc tức thì chắc có bà nè người chân ấy chúc bác mà, nó có nông ngạc bởi tế đại cạnh, đại cạnh mì tế rõ, nó ăn bọn đi tế rõ, nó cứ chúc bác miếp thiếp tiên tuột. Đại ca nè thì miếp sức sở rây tiếp, thì miếp sức sở rây tiếp, hay kê trả bác sức sở rây tiếp bọc kê. Bác mê nè nà bọc ai trao phi tù lạc cán, hay cháu tù lạc cán ai kì rì. Hay chung kịch bộ viên tì tông bà rì, hay nâng gà nè nông gà nè rõt thông nữ nhá. Tù lạc cán cứ hay trong cả phần sách thứ là chưa biết sách bên trên mặt đất trên dưới sách ấy đấy bạn anh nói chưa chưa biết đặt cái phương cái tập buôn đi chứ cũng ở tập quán đó cái tiêu nào đó thế cũng ở giờ bây giờ tập quán từ đó là đã tập đoàn thảo kia đó cũng ở tập quán là sống sống kia những cái đấy từ biết từ rồi ó nó bắt cái nông bơ thì em mới nói ai tập quán là những cái thứ cho ba mình đặt ở trên quán mình chia chia thế thằng ở tập ba đó bạn đã chắc cái đã thật thà ta phòng ruồi ở đây do ở đây chết tập bạc đi ở đây phun đại nấm và dù dù tới cái cặp bạc thỏi như ở đây xuất ra đây tiếp cho mà trời chết và ở đây với cặp bứt á bứt thì cầm chia dữ nè và tăng chi pi quan đọc buôn máu cứ cà pi bạc gram ở đây còn phai ở đây phạt cả và phạt cả một lần máu đó cứ dữ cái đấy thật nếu không là cái hao tha
อาจจะเพียบอาจจะสอนนะนะออกประกาศบ่าการเปิดประเทศเรื่องประเทศการนี้เกี่ยวกับกิจกรรมประกาศเพียบสอนบ่าประกาศเพียบสอนตามช่องที่เราบอกมาเลยใช่ไหมบ่าแล้วนั่นคือมันไปประกาศบ่าเพื่อจะช่วยอาณาบริเวณประเทศแต่ประเทศบัตรเต๋อหายคือมีชุดอะไรหรือจะซื้อปัจจัยเพื่ออะไร ก็แล้วใจได้ไปที่ประเทศพิเศษเดี๋ยวไปได้ดึงบาทบาทเอากลุ่นลงดับมีภาษาทางจำนวนเพียงก็ปัญญาการในอันบอดเต้ดับเพียงตรวจให้โดยเกี่ยวกับในคนไอ้ตัวกระปงตายเมียนภาษาบอกสลายนี่มันต้องจิตใจในกลางจับในเปลือกนาเราเต้ลงในคลายได้บ่สนในคลายบ่เฮ้ยจะไม่ได้คลายไหมบาทบางกระไรเทียบเราจะส่งทุกบาทบาทเอากลุ่นบาท ลูนี่จะตีมันได้บัตรสัญญาลูนี่มีสำนวนจังซัวมาลูกไว้คือมันยังเก่งใบสมชินอะไรตัวซับในขนมตรงคอมเมนต์เฟซบุ๊กเรายังกระปงดัดสายตัวเลยแล้วยังจองเงียดเลยไอ้ดอมซองซีบนลูกในลำไห้มีภาษาท่าไอ้ดอมหายนั่งลูกหันสายนั่งกระทาจีสตรายหดเชียมนั่งขี้ตาหายตาเอาไว้เจียกระตาจะบ้องดาวเธอเอาไอ้ลูกแต่งปีมันโรคที่เป็นจอบเคยดาวเมียนกาบังรูปลุงเทียบเป็นประกอบหรือเปล่า ส้มส้มกาทัวกาไกลเดิมเรื่อยมวยพี่น้องมันแมนเชียสตรีหรือเปล่าหนอนะหายหนอนะเชียเจ็ดก้อนเป็นตรีจัดตุกพี่น้องเชียสตรีได้จีกูกากระนาปะซองคือเชียจังนะซองคือเชียมันจัดตุกขมายนะเชียสตรีเต้เอาไว้ได้พี่น้องประชังได้ขาดแต่พี่น้องจัดตุกเชียสตรีคืออำเภออำเภอทัวบ้านเชียรีอำเภออาเยติถวา อำเภอขบเกียรติอำเภอกับอำเภอไพรเฉยอำเภอกัดตึกได้เอาเป็นจิตค้างเชียนเปลี่ยนเนื่องให้เด็กเชียงประชังเชียงบัดเลี้ยงประชังบุกเกิลนาที่ยื่นเกี่ยวบุกเกิลยื่นเกี่ยวมนุษย์ยื่นกองแต่สลับไทยนามวยแต่ออกนี่แต่เอาไว้แต่ยื่นจังเอาเนื้อกุ้งวงทัดเท่คือตึกได้ประเทศกัมพูชีหรือว่ายื่นจังเอาสังคมยื่นเพียบจิตถวายโดยเช่นยื่นเฮียนยื่นเคยแต่เฮียนกว่าช่างเฮียนดีเจกาปึก เฮียนเวกมุกนาหน้าเป็นทั่วอำเภออักระดำไปจมรุ่นเอาเนี่ยลูกเจ๊กายคล้วนเอาชกทั่วอำเภออักระเตอร์เป็นลูกพี่น้องออกอาซาทุกยำพัดมีนผมนุ่มกุ้งกวนกับหั่นจมพุ่นนาหน้าตัวแต่ซอกยำกรันแต่สารลังยำกรันแต่อันเล็กเชียดมีตะคุ่มหรือบอกยำตายไปเนาะบัดในกลองจมหนึ่งคางระบอบโลหิตแสนมันเตรียมบอกโลกแล้วก็โลกตัวลังตายตายหายดำท่าจมเมอติม เจียเมเพียแต่ก่อนจังจะได้ไม่ดอมอ่ะวัดยิ่งจังโดยเฉพาะเดี๋ยวบินมันยิ่งดูหลักฐานไอ้ปฏิบัติเขยมดาฮาขนมปิภพโลกไอ้เรื่องนี้เขยมเนยสารอเมริกเขยมเตยจูบเนี่ยในที่นี้ปฏิบัติกรุบมาจากทางที่กรุบเขยมปิภพเขยมกรุบชันเจ้าปิเจเรียขมายเขยมกรุบ ปัจจัยปัจจัยเรียกไม่บุคคลยมเวียนโตคยมเจียอุดเตียงคยมเจียตอนเด็ดแม่นคยมเหมือนแม่นเวียนสไลพิมเหมือนแม่นเอสระจนครองปิภพโลกที่เอาดำไล่คยมโดยสัตย์ไทยเด้บันติเกตคยมถือจูบองค์การสามจิตจิตสักเลือดธนกรมปูลโดยเช่นเนี่ยแต่ถ้าคยมนึงเจียตุนเด็ดเวียนโตยินไอ้ไอ้นั้นคืออัดลังสิเทียบการจะใส่เด้อาจในเลือดตึกในประเทศกัมพูชีกรมการควบครองระบอบจนประกาศนึกคยม อัตราเกี่ยวกับเรื่องไอ้แม่นปัญตาผิภพโลกทอมะการเรียนเชิญนะยินอัตว่าใบบานเชิญนะให้ไปเชียร์โลกมีนพเนจรโลกกึศปิจารณาโลกทางไกลเตอร์เขมเชื่อทางขนมจัดไปเชียร์ตัวจุลุกเหมือนเฮียนเนี่ยเยี่ยยางนะกระดอยในประเทศกัมพูชีก็โลกจัดตุกเนี่ยแสงเชียร์โดยอุตุโลกกึศสกัดโดยดุขยมซ้อมแรงซีคือจีเนี่ยได้บ่มปิ้งไปสกัดกรรมตามไปส่องกุฎเชียร์เนี่ยได้ ก็พลายประเทศเกียรติเนี่ยได้กัดตึกได้ย่อยบ่อเต้เนี่ยได้อย่างเลยน้อมจนเกียรติยวนจันไอจอมมันเลยปิงซับอ่ะเนี่ยนั่งเฮ้ยได้ยินตัวจมพัวมุกปิเกียรติจมพัวมุกมีแต่พุ่มแต่บาดเย็บบาดไอดอมมาบอกโทนสารบาดจอดไอดอมทาเฉมเอเตรียมเฉมเอเพร่ก็กบันไตอเมริกคือเป็นช่างคลังนะคืออำเภอเพร่กรรมให้ปิดตัวมือเคยทำอเมริกบาดดักตอนกรรมเดินเรือบนเตรียระบอกโลกนึงคือทา ด่านท้องท้องมันจีขมายหายรวมแจงลูกอันสายพองในท้องมันจีขมายในจวนตึกในบ่หามฤทธิ์หายฮัลโหลท่าอาท่าลูกในเมืองจุ่มใน
ในยูโยเองจริงๆตามกับมันตายเนี่ยการตัวเป็นโยธาหลวงตาเหมือนด้านสมรรถกิจกลมใจในขนมปาริเวนหรือว่าองค์การสามจิตติจะพูดไอ้ดอมวินดาคางหรือว่าหลวงตาเจ้าประการทายเจมเมเพื่อประกอบจะมีอุติมนั่งเหมือนเป็นดังทุนทำเหมือนผลิตอันเดอร์โพลิตามให้ปีกลายเต้อะไรนะบ่ตามหลวงตาเนี่ยตามเพียงตามไว้ดอมบ่ มีแต่ขีดตามช่วยกาเพียเที่ยงที่ท่าลูกคนซานเรียนกับนึกอักกรอบตัวไทยมวยแล้วประมาณไทยนั้นตัวคนซานกอดบ้านประกาศกอดบ้านประกาศดิบเยี่ยเจี๊ยซาเทระนะกอดท่ากอดนึงบนจูนเนี่ยมีสำนักระบบกอดเอาแต่จับขย่มในบอร์เต้มันแบนในเรื่องตึกในประเทศกัมพูชาแล้วนะเป็นนาขย่มเป็นตึกขย่มกับพงแต่ทั่วดำนาในกลายประเทศนั้นกอดนึงเอาเกจับขย่ม อันยังไงบางกีธาเราทำบีบาลปฏิเสธยำฉลองกันนั่งเกจจักรเทนกากาเปียเที่ยมเกจเหมือนช่างเอาเยียนอุปัตติเหตุเอาดูคนไซน์บนจูนเพียงเงี้ยสองงัดแต่บางวัดมาจับเพียงเลยตึกใดเกให้บนจูนเพียงบังคำเต้าปฏิกรรมปุจิเอแต่จับดำให้ทั่วบาเพียงปฏิกรรมปุจิเอกีธาเหมือนเอาเยียนเรื่อง อันจังการในเรื่องติดได้ปฏิระบบเกตเต้คนสร้างกวาดประกาศกวาดปริไซมันแต่ในเรื่องติดได้ปฏิกรรมปุจิเอเต้ในกลายปฏิมันไอช่วยจังบางเปลี่ยนจะจะวัดมีนเอาไว้กูเอาแบบเอาไม่รู้คนสร้างเนี่ยเลยกูเอาแบบเอาไม่กวาดเตอร์องค์การสัมผัสจิตนะเตอร์ที่กรงนิยมที่กูเคยกวาดมาเตอร์ปีโอไต้กวาด เตอร์กันไรเนี่ยประชุมองค์การสหประชาชาติบ้านเป็นเวลาพวกนั้นทั้งกวาดเตอร์คนซ้ายเนี่ยเตอร์อันเดียร์อันเตอร์กิจจับเนื้อบ้านบ่าคนจงเนี่ยเตอร์ลูกอังสมอาดเป็นลูกบ้านเป็นโยลปิทางดาวมินทาในขนมลูกบ้านเป็นโยลปีกาอันวัดฉบับคือจีเรื่องสำคัญคือฉบับ บานใจหล่อนะในกัมพูชาให้อำนาจดังใบเตยบานใจได้ปิดคณีกับบรรทายลุกในลางมาให้กับบ้านปัญโยลฮาดาธาเลยนั้นกัมพูชาก็อ่านว่าตามใบกรมนี้คือมันอ่านว่าแต่เลยฉบับดันมีนอตีตาของเดียมลูกจะแนะนำมือสิทธิมนุษย์ทั้งตาเธอทวดมันได้ดังใบเอาเมดังนอมนั้นคือทาเธออ่านว่าตามฉบับดันใจอย่างปีสัตย์ใจเพียบ ระบบปรับเมียนแรงบางอย่างเมื่อหลังปีเราทักทำเรื่องบอกการเมืองเชียงกระทายังติดกับเมียนเมตราจำนวนต่อประมูลได้เราเมียนใจอย่างปีสัตย์ใจเพียวระบบเชียงปรอนอบัตบัตสมองคนไอแต่ตอนหนึ่งเรื่องนี้ฉันสมบอกติดทางขนมเมียนยืนจีองกาการปฏิสิทธิ์ลูกนมเมียนองกาสุขุมสิบวัลที่มวยยืนจังคืนที่มวยเบอร์สันจี เงียนกาดักแรงหรือก็เงียนกาเลือกแรงตะลือสกังจนกาพิสติโนสกังจนไอทลีเนี่ยเพียรนโยบายหรือก็สกังจนเนี่ยนโยบายสิ่งสิ่งเจ็ดนั่นคือยืมโยธาวีจิกาละอ้อได้เนี่ยอ้อว่าเงียนสไลคิปในน้องตาจุดจุ่มกุศลเงียนลาตะคิปน้องกาช่วยตะดาวกุศลตะดาวจิจูสังคมบิบบุบกอดเงียนสไลคิปกอดหนึ่งไอ มันตรมแต่กระทรวงนี่ก็กดอาช่วยสถาปนาหรือก็โจรวมหรือขนมสังคมปีโป้ในขนมรัฐธรรมนูญใจทางประชาบรอดครบรูปเงียนสัตว์โจรวมขนมจีบเพียบนโยบายเศรษฐกิจสังคมในวัฒนธรรมของแม่อันนี้ก็ยังสวากุลบอสันจินเนียนกาบักแรงเอาจีบรอดเอาเนี่ยตอนเด็กนักเรียนสไลทีบ จุดจุ่มกระทรวงแรงงานของนั้นไอ้ปัญหาที่ปีเยื่อเชื้อสังคมสิบวันเยื่อความแต่จังเคยปฏิกรรมจีเยื่อมุ้ยแต่มีการอภิวัตแต่ครุบเพื่อกี้แต่ครุบเนี่ยนโยบายถึงอ๋อก็อาจจะทุกการจมูกนี้แต่ใบคอสร้างหนึ่งอภิวัตประเทศยืนอัยการจุนเดือนของนั้นให้เอาไว้ได้สำคัญคือสังเกตครุบเพื่อกี้ต่างๆนั้นก็ เราเนี่ยก็ช่วยเนี่ยคือยืนกระทากาอภิวัตประเทศเชียงยืนนั่งหนึ่งบางเชียงเดือนให้มวยเตี้ยเปียปอนลงไปหาสตรายเพียบนาการเป็นใจมันเตะที่ตัวกาดอยจีมันเตะหยุดบอลคือก็สตรายเพียบนาการเป็นใจนี้ที่ชี้สุดสำคัญเกี่ยมมูลฐานสำคัญในนาการอภิวัตหลักที่เจอปัจจัยก็โดยจิกากรุปสติมุนนาการเจียมมันจังได้ก็ จูรุ่งของการอภิวัตประเทศจีนได้เพิ่มเลยอุตสาหกรรมครัวซางมวยเด็กเบอร์ตักย่อมตัวกระดาษจมูกหนึ่งโกนสมัยแต่โกนตัวบอกย่อมก็ย่อมแต่จะสร้างประเทศก็ได้ประเทศตัวบอกก็คละเพื่อเอายืมเจียวปุ๊บนั้นอาจกลายขลุ่นอาจมือเคยจมัดหล่อแต่กอดบานหรือหลังนั้นยืม
dương ai thua cả cái thua ai thua sáng nhiên chi được chết rồng rương anh ấy chạy tông nên bật tay chết có đôi khi như đằng thì bố ca đoan được bỏ là ca bật chân một tệ và bỏ ở bên trên đó nên như chi rương sống khán là hai ca bật chân một tệ thêm chưa thắng nhiên là nàng hàng còn bán vừa giờ đấy tiêu và bỏ một cô mũi mũi còn tái còn là tha ca bật chân một tệ ý bật chân bón như nơi tài nhiên ca vô khơi khóc nghĩa thắng với chỉ sân giờ đấy tiêu không ca bật chân một tệ អ្នកហើយដែលធ្វើឲ្យបញ្ហាដែលការឡើងជាបន្តបន្តបាទអរគុណសាយើងមានអ្នកស្ដាប់ជាប់មកសំមិនមិនចាញ់ឈ្មោះសំចេញលោកបាទហៅលោបាទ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 ជំរាបសួរបាទបាទជំរាបសួរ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 បាទជំរា
sôm tô lô con sa đôi môn môn tế đã mấy bạn ở chỗ môn rồi không ai nâng tìm mỗi thì tí hay là mấy bạn chia chia tụ tâu rồi ta chạp chạp từ cam một chân lên đi tầng đây thì tầng ấy có lo mong nhưng đừng hay chẳng một tệ chết chẳng một tệ on trại chết nè chấp ba bây giờ có tha cứ cả chạp nâng viên mình trầm trâu tụ tạm chấp con tay bởi mình trông trông tụ tạm chấp hơi hết ấy ban chia tôi chia ai đóng không tụ khu hình chân ai đóng tha ai đóng bởi mình tốt mình có mọi gì con tế lũ hôn xét chấp lúc đã cục con tế xong lại hôn xét lũ hôn xét lúc tôi chết tha bởi trong ai lúc đó lên chân anh để thứ ai thứ lại khách xong tốt chứ bởi thân chia khuôn dư nè cho tôi tham mình miễn tổ tì hết ấy chăm mạch ở thuật ta xong tổ phải lưu khôn xén hay lưu khôn xén ta quạt trong miễn tham mạch bỏ quạt chắc kỳ hai miễn tốt đừng ao kế xong tổ tốt quạt thằng lệnh tổ với ai đoàn phong tổ khu chứ quạt thư lịch khách xong tổ môn kế quạt trên bàn môn kế anh chẳng tốt mặt sừng chẳng lắm ai chẳng nhầm trong phù thà ta xa nâng lực nâng ai đoàn trên xong xí ta quạt vô chút được xa nâng đá đồng bây bên á để em mong thử lịch khách xong tôi thôi em mong đang đây này dễ thân đồng bây chết đồng bây cấp mai dễ cái này dễ ấy sao xa nó sẽ không kết mấy đại bạc chân cứ mấy miệng bạc con trăn mà xong mấy con trăn lúc xong mấy mình chân chứ mua ai đồng xong xây cả bàn chạy đá nơi xong nô tìm mùi nâng đời nhóm bàn xuống bị khẳng đá mà đá ai đồng xong chạy lăng bình mà chết đồng xong nô bỏ lúc mà chân phì bạc xong chân dương đó ốc nếu khuyên chú bà hỏi thà lúc hình sản gót bằng không เอาเนี่ยแต่ในตรงอำนาจระบบกวาดเพื่อไว้ตามตามใจกวาดจังบานส่งไปแต่เปรียมหาสัตว์ได้ยื่นท่าเปรียมหาสัตว์คือยื่นกับรุกต่ออักเนียนนึงลูกคนสั้นอักเนียนกับรุกเปรียมหาสัตว์เต้ที่พวกลูกคนสั้นจับเปรียมหาสัตว์เพื่อจะจับหนักขมังระบบกวาดให้ลูกคนสั้นบ่นเชี่ยนบ่นค่ำ เปรียมาซัดเอาเชื่อไว้ตามแต่ดูคนสั้นจังปานโดยเชื่อเอาแต่ตัวสกอลสันติสัญญาพรมแดนกัดตึกได้เอาตัวยูนยืนบัดบองฟอสตรอลโดยซาตาระบอบดูคนสั้นดอกเฮงจะไม่ได้นั่งดูคนสั้นบังคับเปรียมาซัดบังคับแล้วบังคับอย่างไรถ้าเบอร์มันเทือดตามกวาดมันเทือดตามคนเป็นกวาดนึ่งรมลี่สถาบันเรียกบาลังคือกวาดนึ่งบังจับอำนาจเปรียมาซัด คือบรรจับระบบดิจิทัลยุ่งจะมาเปรียมาสักให้เปรียมาสักลูกจ้องกุ้งจะเปรียมาสักเลยเรียกบาลังบางทีกับเรียมทางบางเหมือนเทวดามเก๊กเกี่ยงเรื่องเรียบบาลังคือเทือกปีเรียบบาลังจะมาลูกคล้ายลูกเทวดามเนื่องให้ลูกคนสั้นเหมือนเติมแต่ประมาทเนี่ยลูกคนสั้นยังยอมนี่เปรียมาสักถ้าลูกคนสั้นเหมือนเมียนตัวท้องไม่ทำมาเจ้าถักยอมนึ่งอะประมาทเปรียมาสักลูกคนสั้นยอมนี่กับเรียมเปรียมาสักแต่เนื้อคือลูกคนสั้นเนื่องให้ไอ้ตัวจอบตัวมันเก๊โครงการประมาทโครงการมือนี่
ែនអាណិតអីលោកហុងសុហួរទេដោយសារអន្តរាគមអន្តរជាតិលោកហ៊ុនសែនធ្វើតាមការទៀមទីរបស់បារាំងលោកហុងសុហួរគាត់មានសញ្ជាតិបារាំងហើយបារាំងគាត់ធ្វើអន្តរាគមខ្លាំងបារាំងមានមជ្ឈបាយជាតិសង្កាត់ហ៊ុនសែនបានហ៊ុនសែនខ្លាចដោះលែងលោកហុងសុហួរតាំងពីប្រហែលជាង1ឆ្នាំមកហើយអាដាមថាការដោះលែងលោកហុងសុហួរក៏មានសម្ពាធពីបារាំងហើយ
การออกแรงไปทำไมนี่ก็เมียนสัมผัสบีบรังก็บรรทายยังเคยทาโลห้องสังหัวกับทวีเลขาสมโตโลกส่วนสันทากับทวีเลขาสมโตไอดอมครูนไอ้ก็ทรอปทวีเลขาสมโตไฮไอดอมเมียนสัตว์ทาประมาณสักกับคลายโลหิตสารน่าจะทวีตามโลหิตสารตาการทวีสมโตถึงอ๋อนั่งอ่ะแต่ไอดอมพ้องตาคลายโลหิตสารเด็ดป่ะแต่ทวีเลขาสมโตเนาะอาไว้ตามเพลย์ฉบับนะยืนมีเนี่ยฉบับคุณพงศ์แต่ฉบับยืนฉบับนะโดยลูกมันเป็นเรามองหายจิตดาวอาไว้แต่เพื่อกล่อมกาบังคัดบังคำกับเรียมกับหายคืออัดเนียนดำไล่ตามเพลย์ฉบับเต้คือเหมือนอายกจิตกาบานเต้อาไว้ดิคัดแต่ยืนแต่เซไอ้มวยส่งตัวต่อยกากับเรียมกับหายไปยืนส่งตัวยืนหนึ่งเมียนเมียนปัญหาการตัดทุนทั้งอันนั้นคือลิขิตได้เพื่อคราวการกับเรื่องของให้แบบนั่งอัดมีน้ำลายได้ตีเต็มปฏิยังมีจุดติดทอดประกอบมีตลาดกลางไอ้กระดิ่งมีตะที่เป็นปฏิปไตยให้เจ้าต่ออ่อนนั่นก็ส่งไปจ่าไปแต่เรื่องมาสักลูกบ้านจ่อฮัตเลยค่ะคราวการกับเรื่องกับให้ระบบคนใต้เอาจากตัวสปอยล์การกัดตะไอระบบขมายธุรกิจก็ฟรอลเอาจากยุ่นเรื่องมาสักลิขิตนั่งให้เจ้าต่ออ่อนมีน้ำลายยังเตรียมเตี๋ยตะไอแต่คนใต้ให้กับเป็นบ้านกัดต่อเอาจากที่เวียดนามบ้านบาดอากุลสมบัติตัวเนี่ยสำหรับยังผ่านจอมบาดยังสอบเปลติงมันเกินยังต้องยึดตัวลุกในลามไฮคือท่าบนนั้นมันติดดำสมศิบันสมกายดำร้อยท่าลุกมันจิตสตรีระบบความใจในลุกสตรีเนื้ออำเภอปงกันลุยโดยการกับไรเชื่อเนื้อสตรีการบันดังเจนยังจังจะดังกับมันตายโดยจะวิ่งดำสมศิมีมันดังจิตดับแต่หายหายได้บางเกี่ยลุกสตรีนั่งเรื่องต่างๆทำไมปัญญาเมียมันดังไปบ้างจ้ะตาเหมือนเบียดเคลียร์เนาะอักซีอันนี้เมียนซีอักไซน์อักเมียนไซน์อักซีอันนั้นตามมันโชว์ไปจ้างอะไรเทียบอะไรเทียบจิตสตรีอุ่นเครียดเด็กบาดรัศดาเปรียบเทียบบาดอดอมซอมซีมีอะไรยังชะลักตามที่ได้จะนั่งบ้างยมสมกายจิตบุญเมียนประเทศกัมพูชีไอจิริรุ่งเรืองอักเมียนฮุนไซน์ตัวเมียนฮุนซานคือประเทศกัมพูชีบัดบังตึกได้ปีจีเรียกมาเวจีเนียแล้วยอะมวยนะบาดยังบาดสมอกุนจันลูกเสียงใบดาซายังมาดอตีบรรจับแต่หายยังตัดจังไปเพียรซาติดนะมาตายดอตีบรรจับหายขยมบาดสมอกุนลูกไปขมันถึงใบหายสมอกุนปริมาณซาสมอภัยตัวพ้องดาลแต่โตมาให้ปัตตานีมีโอกาสสู้ว่าขยมบาดตินสักการะสมอกุนนั่งสมจมรีบเรียบบาด